코골이에 고통받는 분들 필수 시청하세요. 턱을 들어 올려서 기도가 막히지 않게 하거나 몸을 옆으로 눕혀주세요. 베개의 높이는 너무 높으면 턱이 당겨지면서 기도가 좁아지고 너무 낮으면 기도가 눌려 코골이가 심해질 수 있기 때문에 귀와 어깨가 수평을 이루고 목과 머리를 편안하게 받쳐주는 높이가 좋습니다. 요즘 개개인에 맞출 수 있게 높이 조절이 가능한 경추베개도 있어서 이런 제품을 활용하면 코골이 해결과 숙면에 도움을 줄 수 있습니다. 그리고 가장 중요한 것은 살을 빼보는 건 어떨까요?